ദൈവത്തിന്റെ അതിപരിശുദ്ധ നാമം വാഴ്ത്തപ്പെടുമാറാകട്ടെ. దేవుని అతి పరిశుద్ధ మహిమగల నామము మహిమపరచబడును గాక. നല്ല സമയത്തിനായിട്ട് ഞാൻ കർത്താവിനെ സ്തുതിക്കുന്നു, സ്തോത്രം ചെയ്യുന്നു. ఈ యొక్క మంచి సమయాన్ని బట్టి నేను దేవునికి వందనాలు స్తుతులు చెల్లిస్తున్నాను. హల్లెలూయా హల్లెలూయా. കരങ്ങളെ ഉയർത്തി കർത്താവിനെ സ്തുതിച്ചാട്ടെ. చేతులెత్తి మనం దేవునికి స్తుతులు చెల్లిద్దాం. ആമേൻ ఆమేన్. ഹല്ലേലൂയ. കഴിഞ്ഞ ദിവസങ്ങളിലൊക്കെ നമ്മൾ അബ്രഹാമിന്റെ അനുഗ്രഹത്തെ കുറിച്ച് ചിന്തിച്ചുകൊണ്ടിരിക്കുകയായിരുന്നു. గడిచిన రోజులలో మనము అబ్రహాము యొక్క ఆశీర్వాదం గురించి మనం వింటున్నాము. ആമേൻ. പ്രൈസ് ദി ലോർഡ്. ഹല്ലേലൂയ హల్లెలూయా. പ്രൈസ് ജീസസ്. ആമേൻ. ഹല്ലേലൂയ. హల్లెలూయా. അബ്രഹാമിന്റെ അനുഗ്രഹത്തെ കുറിച്ച് നമ്മൾ ചിന്തിച്ചുകൊണ്ടിരിക്കുകയായിരുന്നു. అబ్రహాము యొక్క ఆశీర్వాదం గురించి మనం వింటున్నాము. ആ విషయం ഞാൻ మర్చిపోయేదല്ല. ఆ విషయం నేను మర్చిపోలేదు. അത് നമ്മൾ തുടർന്ന് സംസാരിക്കും. అది తరచుగా మనం మాట్లాడుతాము. കഴിഞ്ഞ ദിവസങ്ങളിൽ ഞാൻ ഇവിടെ ശുശ്രൂഷയിലൊക്കെ ആയിരുന്നപ്പോൾ గడిచిన రోజులలో నేను ఆ యొక్క కర్నూలు ప్రాంతంలో పరిచయం చేస్తుండగా പരിശുദ്ധാത്മാവിനോട് ഇടപെട്ട ഒരു സന്ദേശം ഇന്ന് పగలు నిങ്ങളോട് సంസാരിക്കാൻ ഞാൻ ఆగ్రహిക്കുകയാണ്. పరిశుద్ధాత్మ దేవుడు నాతో మరి మాట్లాడిన యొక్క విషయాలు నేను మీకు ఒక సందేశంగా నేను ఇవ్వాలని ఆశిస్తున్నాను. హల్లెలూయా. హల్లెలూయా. ఆమేన్. దేవునికి స్తోత్రం. అది ఉద్దేశిക്കുന്നത് നമ്മളൊരു ആത്മീയമായ യുദ്ധത്തിന് തയ്യാറാകണം. మనము ఒక ఆత్మీయమైన యుద్ధమునకు మనము తయారవ్వాలి. ఈ సీజన్, ఈ యొక్క కాలము ఆమేన్, అలసటയോടുകൂടി നടക്കേണ്ട ഒരു సీజన్ అല്ല. అలసటతో మనము నడవాల్సిన ఒక కాలము కాదండి. ఆమేన్. హల్లెలూయా. ఇది ചിലതിനെ ఫైట్ ചെയ്ത് നേടേണ്ട సీజനാണ്. మనము కొన్ని విషయాలను మనం పోరాడి దాన్ని మనం పొందుకోవాల్సిన ఒక కాలము. ആമേൻ. ఆమేన్. നിങ്ങൾക്ക് മനസ്സിലാവുന്നുണ്ടോ? ఎంతమందికి అర్థమవుతుందండి? 2022 നടക്കുമെന്ന് പറഞ്ഞ വാഗ്ദത്തം 2022 കഴിയുമ്പോൾ 2023 നടക്കുമെന്നായിരിക്കും, 2024 നടക്കുമെന്നായിരിക്കും. അങ്ങനെ വർഷങ്ങൾ നീണ്ട് പോയി വാഗ്ദത്തങ്ങൾ അടുത്ത വർഷമാകട്ടെ എന്ന് പറഞ്ഞിരിക്കേണ്ട ഒരു సీజన్ అల్ల ఇది. మన యొక్క వాగ్దానాలు 2022 సంవత్సరంలో మనం పొందుకున్న వాగ్దానాలు 2023 జరుగుతుందేమో, 2024 జరుగుతుందేమో అని మనం అనుకుంటా ఇక వాగ్దానాలను జరగకుండా ఆపే విషయాల్లో మనము పోరాడి పొందుకోవాల్సిన ఒక కాలం. ఈ వర్షం നിങ്ങളോട് പറഞ്ഞ വാഗ്ദത്തം, ఈ యొక్క సంవత్సరం మీతో చెప్పబడిన వాగ్దానాలు అది ఈ వర్షం തന്നെ നിങ്ങൾ അനുഭവിക്കണം. అది ఈ యొక్క సంవత్సరమే మీరు పొందుకోవాలి. ఆమేన్. പക്ഷെ അതിന് നിങ്ങൾ దానికి మీరు ఏమి ഒരു చేయాలి? స్పిరిచువల్ వార్ఫేర్ നിങ്ങൾ తయారాగണം. మీరు ఒక ఆత్మీయమైన ఆ యొక్క యుద్ధములోకి చేయడానికి మీరు సిద్ధంగా ఉండాలి. హల్లెలూయా. హల్లెలూయా. നിങ്ങൾ ആത്മീയമായിട്ട് യുദ്ധം ചെയ്യുവാൻ ഈ വർഷം നിങ്ങൾ തയ്യാറായാൽ, మీరు ఒక ఆత్మీయమైన యుద్ధానికి చేయడానికి మీరు సిద్ధంగా ఉంటే ఈ సంవత్సరంలో, ആമേൻ, നിശ്ചയമായി ഞാൻ ഇന്ന് പൽക്കാലം നിങ്ങളോട് പറയാം, ఖచ్చితంగా నేను మీకు చెప్పగలను, നിങ്ങളുടെ വാഗ്ദത്തങ്ങൾ നിങ്ങളുടെ കണ്ണുകൾ കാണും. మీ యొక్క వాగ్దానాలు మీ యొక్క కళ్ళారా మీరు చూడబోతారు. హల్లెలూయా. హల్లెలూయా. ఎంతమంది విశ్వసిക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారు? అపోస్తల ప్రవృత్తి అపోస్తల కార్యములు 13వ అధ్యాయం 13వ అధ్యాయము 22వ వాక్యం. 22వ వచనము. Acts chapter 13 verse 22. అపోస్తల కార్యములు 13వ అధ్యాయము 22వ వచనము. ഒന്ന് വായിച്ചോട്ടെ. ఎవరొకరు చదవండి అమ్మా. ఆ ఆ ఆ యెషయి కుమారుడైన దావీదును కనుగొంటిని. అతడు నా ఇష్టానుసారుడైన మనుష్యుడు, అతడు నా ఉద్దేశములన్నీ నెరవేర్చనని చెప్పి అతని గురించి సాక్ష్యం ఇచ్చాను. ఆమేన్. హల్లెలూయా. നിങ്ങൾ ശ്രദ്ധിക്കണം, మీరు దయచేసి గమనించండి. വേദപുസ്തകം പറയുകയാണ്, వాక్యం సెలవుస్తుంది ఇక్కడ, ശൗലിനെ സിംഹാസനത്തിൽ നിന്ന് മാറ്റിയിട്ട്, సౌలును సింహాసనం నుంచి మార్చివేసి తీసేసి, ഞാൻ ഇഷയായിയുടെ മകനായ ദാവീദിനെ എനിക്ക് ബോധിച്ചിരിക്കുന്നു. ఇశ్రాయేలైన కుమారుడైన దావీదుకు నేను అప్పగించి ఉన్నాను అని అక్కడ ఉన్నది. അവിടെ വാക്യം പറയാണ്, వాక్యం సెలవిస్తుంది, ഞാൻ എന്തുകൊണ്ടാണ് അവനെ ആക്കാൻ തീരുമാനിക്കുന്നത് അറിയാമോ? నేను ఎందుకు అతన్ని ఎన్నుకున్నానో తెలుసా? അവൻ എൻ്റെ ഹിതം എല്ലാം ചെയ്യും. ఆయన నా హృదయానుసారుడైన, లేకపోతే హృదయము ఏమనుకుంటుందో అది చేస్తాడు ఆయన. ఆమేన్. ദാവീദിനെ കുറിച്ച് വേദപുസ്തകം പറയുന്നു, దావీదు గురించి వాక్యము సెలవిస్తుంది ఏమనగా, അവൻ ദൈവത്തിന്റെ ഹൃദയപ്രകാരമുള്ള മനുഷ്യനാണെന്ന്. అతను దేవుని యొక్క హృదయానుసారుడు అని మన వాక్యంలో చూస్తాం. ഹല്ലേലൂയ. ദൈവത്തിന്റെ ഹൃദയപ്രകാരമുള്ള മനുഷ്യനാണെന്ന് വേദപുസ്തകം പറയുന്നു. దేవుని యొక్క హృదయానుసారుడై కలిగిన మనిషి అయి ఉన్నాడు దావీదు అని మనం వాక్యంలో చూస్తున్నాం. ప్రైజ్ ది లార్డ్. హల్లెలూయా. എനിക്ക് പരിശുദ്ധമായി മനസ്സിലാക്കുന്ന ഒരു കാര്യം ഞാൻ പറയട്ടെ. నాకు అర్థం చేసిన ఒక మాట నేను చెప్తాను. పరిశుద్ధ എന്തുകൊണ്ടാണ് ദൈവത്തിന്റെ ഹൃദയപ്രകാരമുള്ള మనుషనాయని അറിയാമോ? ఎందుకు దేవుని యొక్క హృదయానుసారుడు అయి ఉన్నాడు అయ్యాడని మన కారణం ఏంటో తెలుసా? അവനൊരു പോരാളിയായിരുന്നു. ఆయన పోరాడే ఒక వ్యక్తి అయి ఉన్నాడు. ఆమేన్. നിങ്ങൾ അവന്റെ ജീവിതത്തിനകത്തേക്ക് ഒന്ന് നോക്കിയാൽ, ఒక్కసారి మన ఆయన యొక్క జీవితంలో మనం చూసినట్లయితే, ദൈവം അവന്റെ കയ്യിൽ കൊടുത്ത,
దేవుడు ఏదైతే ఆయన చేతిలో ఏదైనా ఇచ్చినట్లయితే, അല്ലെങ്കിൽ അവനെ ഏൽപ്പിച്ച ഉത്തരവാദിത്തത്തിനകത്ത്, ఆయనకు అప్పగించిన యొక్క బాధ్యతలు ఏదైనా కానీ അതിനകത്തുനിന്ന് ഒന്ന് പോലും നഷ്ടപ്പെട്ടു പോകാൻ ഒരിക്കലും അനുവദിക്കാത്തൊരു മനുഷ്യനായിരുന്നു. ఆయన దగ్గర నుంచి ఒక్కటి కూడా కోల్పోకుండా కాపాడి పోరాడే ఒక వ్యక్తి అయి ఉన్నాడు దావీదు. നിങ്ങൾക്ക് മനസ്സിലാകുന്നുണ്ടോ? మీకు అర్థమవుతుందండి? നമുക്കൊരു വാക്യം വായിക്കാം. ఒక వాక్యము చదువుదాం. 1 ശമൂവേലിന്റെ പുസ്തകം మొదటి సమూయేలు గ్రంథము 17వ అధ్యాయం 17వ అధ్యాయము 34వ వాక్యం. 34వ వచనం. 1 Samuel chapter 17 verse 34. మొదటి సమూయేలు 17వ అధ్యాయము 34వ వచనము. ఆమేన్. నా తండ్రి యొక్క గొర్రెలను ఎటువంటి వచ్చి మందలో చంపి గడ్డము పట్టుకొని దాన్ని కొట్టి చంపింది. నీ దాసుడు. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం. ശ്രദ്ധിക്കണം ഇവിടെ. దయచేసి గమనించండి. ഒരിക്കലൊരു കരടി, ఒకనప్పుడు ఒక ఎలుగుబంటి, ഒരിക്കലൊരു സിംഹം, ఒకసారేమో సింహము തന്റെ അപ്പൻ ഏൽപ്പിച്ച తన తండ్రి అప్పగించిన ആടിൽ ഒന്നിനെ പിടിച്ചു. గొర్రెలను, అంటే అప్పగించిన ఒక గొర్రెలలో ఒక గొర్రెను పట్టుకున్నారు. പക്ഷെ ദാവീദ് പറഞ്ഞില്ല. కానీ దావీదు చెప్పలేదు, ഒരെണ്ണമല്ലേ പിടിച്ചോളൂ, ఒక్కటే కదా పోయింది, അത് പോട്ടെ, పోనీ ബാക്കി ഉണ്ടല്ലോ, మిగతాది ఉంది కదా మన దగ్గర. പക്ഷെ ദാവീദ് അത് ചെയ്തില്ല. కానీ దావీదు ఆ విధంగా చేయలేదండి. ബാക്കിയുള്ളതിനെ അവിടെ നിർത്തിയിട്ട് మిగతాది అక్కడ పక్కన పెట్టేసి കൊണ്ടുപോയതിന്റെ പുറകെ പോയി. మరి తీసుకెళ్లిన దాని వెంటనే వెళ్ళాడు. ఎంతమందికి అర్థమైంది విషయము? ఎంతమందికి అర్థమైంది? അവൻ ഒരിക്കലും പറഞ്ഞില്ല, ఆయన ఎప్పుడు చెప్పలేదండి, ഇത്രയോ ഉണ്ടല്ലോ, ఇంతే ఇన్ని ఉన్నాయి కదా నా దగ్గర, ఇത്രയും ఆడుകളൊക്കെ ഉണ്ടല്ലോ, తండ్రి నాకు ఇన్ని గొర్రెలు ఇచ్చాడు కదా, ഒരെണ്ണമല്ലേ പോയുള്ളൂ, ఒక్కటే కదా పోయింది, పోటే, పోతే పోని. ഇല്ല, కాదు. സിംഹം അവന്റെ നേർക്ക് വന്നപ്പോൾ, సింహం అతనికి ఎదురుగా వచ్చినా కానీ ഒരു നിസ്സാരമായ സംഭവം അല്ല, అది మామూలు విషయం కాదండి. സിംഹമാണ് പിടിച്ചോണ്ട് പോയത്. అక్కడ లాక్కొని తిన్నది సింహము. സിംഹത്തിനോട് മല്ലടിക്കാൻ തയ്യാറായി. సింహముతో కూడా ఆయన పోరాడడానికి సిద్ధపడ్డాడు. హల్లెలూయా. హల్లెలూయా. దావీదు പറയാണ്, దావీదు చెప్తున్నాడు అక్కడ, എന്റെ അപ്പനെ ഏൽപ്പിച്ചതിൽ ഒന്ന് പോലും നഷ്ടപ്പെട്ടു പോകാൻ പാടില്ല. నా తండ్రి నాకు అప్పగించిన దాంట్లో ఒక్కటి కూడా నేను కోల్పోను. Come on, ഇന്ന് പൽക്കാലം എത്ര പേർക്ക് മനസ്സിലാകുന്നുണ്ട്? ఎంతమందికి అది అర్థమవుతుంది? അവിടെ ആടുകൾ എന്ന് പറഞ്ഞിട്ടുണ്ടെങ്കിൽ ഞാൻ ഇന്ന് പൽക്കാലം പറയട്ടെ, ഇവിടെയുള്ള ദൈവമക്കളാകട്ടെ, നിങ്ങളുടെ ജീവിതത്തിനകത്തുനിന്ന് പിശാച് കൊണ്ടുപോയത് എന്തുമാകട്ടെ, അത് കൊണ്ടുപോകുമ്പോൾ ഒന്നല്ലേ പോയോളൂ എന്ന് ഓർത്ത് സൈലന്റിൽ ఇరిക്കാൻ పాడిല്ല. అక్కడ ఒకటే గొర్రె తీసుకెళ్ళడానికి ఒక సాదృశ్యం ఏంటగా, ఈ యొక్క సంఘంలో ఉన్న వారై ఉండొచ్చు, లేకపోతే నీ కుటుంబంలో అయినా ఉండొచ్చు. దేవుడు నీకు ఏదైనా అప్పగించినట్లయితే ఆ దాంట్లో నుంచి ఒక్కటి కూడా కోల్పోకుండా భద్రపరిచే బాధ్యత మనదై ఉన్నది. హల్లెలూయా. హల్లెలూయా. അവനൊരു പോരാളിയായിരുന്നു. దాని కొరకు ఆయన పోరాడాడు. അവൻ ആടിന് വേണ്ടി പുറകെ പോയി. ఆయన ఆ యొక్క గొర్రె కొరకు వెతికాడు. ഹല്ലേലൂയ. തീരുമാനിച്ചു, సింహం పిడిచి కొണ്ടുపోగువాన్ ഞാൻ സമ്മതിക്കത്തില്ല. ఆయన నిర్ణయించాడు, సింహము కూడా అది తీసుకెళ్ళడానికి నేను అనుమతించను అని నిర్ణయించాడు. എന്റെ അപ്പൻ എന്നെ വിശ്വസ്തയോടുകൂടി ഏൽപ്പിച്ചതാണ് ഈ ആട്ടിൻകൂട്ടം. ఎందుకంటే నా యొక్క తండ్రి నాపై నమ్మకం ఉంచి అది నాకు ఇచ్చాడు. ఎంతమందికి అర్థమవుతుంది? ఎంతమందికి అర్థమవుతుంది? അവന്റെ ഒരു സ്വഭാവം അങ്ങനായിരുന്നു. అలాంటి ఒక స్వభావం కలిగిన వాడై ఉన్నాడు దావీదు. హల్లెలూయా. హల్లెలూయా. ഇന്ന് പൽക്കാലം ഞാൻ നിങ്ങളോട് പറയാം, ఈ రోజు నేను మీకు ఒక విషయం చెప్తాను. ഇന്നലകളിൽ నిన్నటి వరకు പിശാച് നിങ്ങളിൽ എന്തെങ്കിലും കൊണ്ടുപോയിട്ടുണ്ടെങ്കിൽ, సాతానుడు ఏదైనా కానీ నీ దగ్గర నుంచి ఏదైతే దొంగలించి ఉన్నాడో, നിങ്ങൾ അതിന്റെ മുമ്പ് സൈലന്റ് ആയിരിക്കും. దాంట్లో నీవు మౌనంగా ఉండొద్దండి. നിങ്ങളുടെ ആരോഗ്യമായിക്കൊള്ളട്ടെ, మీ యొక్క ఆరోగ్యమై ఉండొచ్చు, നിങ്ങളുടെ ഫൈനാൻസ് మీ ആയിക്കൊള്ളട്ടെ, యొక్క ఆర్థికమైన విషయమై ఉండొచ్చు, കുടുംബത്തിന്റെ സമാധാനത്തിന്റെ నీ അവസ്ഥ, కుటుంబంలో ఉన్న సమాధానం విషయమై ఉండొచ్చు. എന്തു തന്നെയായി ఏదైనప్పటికీ కూడా നീ ഈ 2024 నీవు ఈ 2024 సంవత్సరము മല്ലടിക്കാൻ തയ്യാറാണ്. నీవు దాన్ని పోరాడడానికి సిద్ధంగా ఉండాలి. యుద్ధത്തിന് നീ తయారాగ. ఒక ఆత్మీయమైన యుద్ధం కొరకు సిద్ధపడాలి. హల్లెలూయా. മനസ്സിലാകുന്നു. ఎంతమందికి అర్థమవుతుంది? ఈ పగలకాలం ഒരു തീരുമാനം നിങ്ങൾക്ക് ഉണ്ടാകണം. నీవు ఒక నిర్ణయంలో ఉండాలి. ఈ వర్షం, ఈ సంవత్సరం ఆత్మీయമായി పోరాడి ചിലതിനെ പിടിച്ചെടുക്കുന്ന വർഷമാണ്. నేను ఆత్మీయంగా పోరాడి నేను పట్టుకొని నేను నిలబడతాను అని ഈ ക്യാരക്ടറുള്ള മനുഷ്യനെ പറ്റി വേദപുസ്തകം പറയുകയാണ്, ഇവൻ ദൈവത്തിന്റെ ഹൃദയപ്രകാരമുള്ള మనిషిన్. ఇలాంటి స్వభావం కలిగిన ఒక వ్యక్తి గురించి పరిశుద్ధ గ్రంథంలో దేవుడు చెప్పేది ఏంటంటే, ఇతను నా హృదయానుసారుడు. ഹല്ലേലൂയ. ഹല്ലേലൂയ. വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారు? అది നിങ്ങൾ ഇന്നലകളിൽ നിങ്ങളിൽ നിന്ന് പിശാച് എന്തെങ്കിലും അടർത്തിക്കൊണ്ട് പോയിട്ടുണ്ടെങ്കിൽ,
నిన్నటి వరకు మీ జీవితంలో సాతానుడు ఏది ఏమైనా తీసుకెళ్ళాడో അത് പോട്ടെ എന്ന് വെക്കരുത്. అది పోని అని మాట మాత్రం మీరు చెప్పొద్దు. അവിടെ അതിന്റെ മുമ്പിൽ സൈലന്റ് ആയി നിൽക്കരുത്. అక్కడ మీరు మౌనంగా ఉండొద్దు. హల్లెలూయా. സൈലന്റ് ആയി ഇരുന്നാൽ, సైలెంట్ గా ఉంటే గనుక വേദപുസ്തകം പറയുന്നു, వాక్యం సెలవిస్తుంది, കള്ളൻ దొంగ അറുപ്പാനും ముగించడానికిను മുടിപ്പാനും ఏమి లేకుండా చేయడానికి കൊല്ലാനും അത്രേ വരുന്നത്. చంపడానికి వస్తాడు అని అన్నది వాక్యము. മനസ്സിലാകും? ఎంతమందికి అర్థమవుతుంది అది? ഒരു ചെറിയ അവസരം നിങ്ങൾ അനുവദിച്ചു കൊടുത്താൽ, ఒక చిన్న ఒక అవకాశం ఆయనకు ఒకవేళ ఇచ్చినట్లయితే നിങ്ങളെ അവൻ മുടിച്ചിട്ട് പോകും. నిన్ను ఏమి లేకుండా చేసి వెళ్తాడు ఆయన. അവിടെ നീ ഉറങ്ങരുത്. అక్కడ నీవు పడుకోవద్దండి. അവിടെ നീ ഉറങ്ങേണ്ട అక్కడ സമയം. నిద్రపోవద్దు. അവിടെ നീ സൈലന്റ് ആയിരിക്കണം. అక్కడ మౌనంగా ఉండదు. നീ ഒരു ആത്മീയ യുദ്ധത്തിന് തയ്യാറാകണം. అక్కడ నీవు ఒక ఆత్మీయమైన యుద్ధము నీవు పోరాడాలి. ഞാൻ ഇന്ന് തൽക്കാലം പറയുന്നത് മനസ്സിലാകുന്നുണ്ട്. ఎంతమందికి అర్థమవుతుంది? ఈ కాల సమయంలో దావీదు పోరాടാൻ తయారాയി. దావీదు అక్కడ పోరాడడానికి సిద్ధపడ్డాడు. എന്റെ അപ്പന്റെ ആടിനെ ഞാൻ വിട്ടുകൊടുക്കത്തില്ല. నా తండ్రి నాకు ఇచ్చిన గొర్రెలు నేను వదిలిపెట్టను. హల్లెలూయా. హల్లెలూయా. എന്റെ അപ്പനെ ഏൽപ്പിച്ചതാണ്. ఎందుకంటే అది నా తండ్రి అప్పగించాడు. തൽക്കാലം നിങ്ങളോട് പറയാം, నేను మీ ముందు చెప్పే ఒక విషయం, അനുഭവിക്കുന്ന ഏതെങ്കിലും നന്മകളാകട്ടെ, మీకు ఏదైనా మేలులు మీరు పొందుకున్నట్లయితే അത് ദൈവം തന്നതാണ്. అది దేవుడిచ్చినది. സ്വർഗ്ഗത്തിലെ അപ്പൻ തന്നതാണ്. నీ పరలోకపు తండ్రి నీకు ఇచ్చాడు. പിശാചിനുള്ളതല്ല. అది సాతానుకు చెందింది కాదు. അത് തൊട്ടിട്ടുണ്ടെങ്കിൽ, అది ఒకవేళ ఆయన ముట్టినట్లయితే ఫైట్ చేయడం ఆవశ్యముంది. నీవు పోరాడాల్సిన అవసరం ఉంది. അതിനോട് പോരാടേണ്ടത് ആവശ്യമുണ്ട്. నీవు దానితో పోరాడడం అవసరం ఉంది. మടకి കൊണ്ടുവരുവാൻ, నీవు దాన్ని మరలా తీసుకురావడానికి 2024 నీ తయారాగണം. ఈ 2024 సంవత్సరం నువ్వు సిద్ధంగా ఉండాలి. മനസ്സിലാകുന്നുണ്ടോ? హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. హల్లెలూయా. ഫൈനാൻഷ്യൽ ക്രൈസിസുകൾ അവൻ ഇന്നലകളിൽ വിതച്ചെങ്കിൽ, నిన్నటి వరకు ఆయన ఒక ఆర్థికమైన దిగజారి నీకు ఇచ్చినట్లయితే, നിന്നെ ഒരു വലിയ കടബാധ്യതയ്ക്ക് കടബാധ്യതയുള്ള വ്യക്തിയാക്കി മാറ്റുവാൻ അവൻ ശ്രമിച്ചിട്ടുണ്ടെങ്കിൽ, నిన్ను ఒకవేళ అప్పులో పాలు చేయడానికి ఆయన ఒకవేళ అవకాశం నీ తీసుకున్నట్లయితే, അതിന്റെ പുറകിൽ വ്യാപരിക്കുന്ന స్పిరిట్നോട് നീ సైలెంట్ ആയിരിക്കരുത്. దాని వెంటాడుతున్న ఒక దురాత్మ ఉన్నది, దాన్ని చూసి నువ్వు మౌనంగా ఉండొద్దండి. హల్లెలూయా. హల్లెలూయా. മനസ്സിലാവുന്നുണ്ടോ? ఎంతమందికి అర్థమవుతుందండి? ഇവിടുത്തെ സന്ദർഭം നിങ്ങൾക്കറിയാം. ఇక్కడ జరిగిన ఒక సంఘటన మనకు అర్థమవుతుంది. ഒരുവൻ നിന്ന് ഇസ്രായേൽ ജനത്തെ മുഴുവൻ വെല്ലുവിളിക്കുക. ఒక వ్యక్తి ఇజ్రాయెల్ ప్రజలను చూసి ఆయన సవాలు విసిరాడు. ఆమేన్. ഇസ്രായേൽ ജനത്തെയും ఇశ్రాయేల్ జనులను, ഇസ്രായേൽ സേനയും, ఇశ్రాయేల్ యొక్క సైనికులను, അവന്റെ രാജാവിനെ వెల్లువిളിച്ചുകൊണ്ടിരിക്കുക. ఆయన ఇశ్రాయేల్ రాజు కూడా ఆయన సవాల్ వేశాడు ఒక వ్యక్తి. അവർക്ക് ആർക്കും മറുപടി പറയാൻ പറ്റുന്നില്ല. ఎవ్వరూ ఆ యొక్క జవాబు ఇవ్వలేకపోయారు. പക്ഷേ ആടിനെ പിടിച്ചുകൊണ്ട് പോയപ്പോൾ സിംഹത്തിന്റെ പുറകെ പോയവൻ പറയുകയാണ്. మరి ఇక గొర్రెలను మేపుతున్నప్పుడు ఆయనకు అనుభవపూర్వక ఒక వ్యక్తి చెప్తున్నాడు, ఇంకొక వ్యక్తి చెప్తున్నాడు. దావీదు പറയുകയാണ്. దావీదు అక్కడ చెప్తున్నాడు, ഞാൻ മിണ്ടായിരിക്കത്തില്ല, నేను మౌనంగా ఉన్నాను. హల్లెలూయా. അവൻ പറയുന്ന വാക്യം നിങ്ങൾക്ക് അറിയാമോ? అక్కడ చెప్పబడే మాట ఏంటో తెలుసా? దావీదిന്റെ మనోభావం ఎంటైర్లీ డిఫరెంట్ ആണ്. దావీదు యొక్క మనస్తత్వము పూర్తిగా వ్యత్యాసముగా ఉన్నది. 1 Samuel chapter 17 verse 26. మొదటి సాముయేలు గ్రంథము 17వ అధ్యాయం 26వ వచనము. వాయిషోటే ఒకసారి చదవండి అమ్మా. 1 Samuel chapter 17 verse 26. ఈ సున్నతి లేని ఫిలిష్తీయుడు ശ്രദ്ധിക്കണമേ, അവൻ പറഞ്ഞ സ്റ്റേറ്റ്മെന്റ് കേട്ടോ? ఒకసారి గమనించండి అక్కడ. ഹല്ലേലൂയ. హల్లెలూయా. അവൻ പറഞ്ഞ കാര്യങ്ങൾ, ഈ ജീവനുള്ള ദൈവത്തിന്റെ సేనകളെ నిందిപ്പാൻ ఇవనార్. ఈ యొక్క జీవము కలిగిన దేవుని నిందించడానికి, సైన్యమును నిందించడానికి ఇతను ఎవరు? హల్లెలూయా. హల్లెలూయా. നോക്കണേ, చూడండి, ഒരു സൈന്യം മുഴുവൻ ഭയം നീക്കുക. ఒక సైన్యం మొత్తము భయప్రాంతులై ఉన్నారు అక్కడ. പക്ഷെ దావీదు പറയാ, కానీ దావీదు అక్కడ చెప్పే మాట, ఈ సైన్యం ఆരെന്നറിയാമോ? ఈ సైన్యం ఎవరో తెలుసా? దైవത്തിന്റെ సేనയാണ്. దేవుని యొక్క సైన్యము. ఈ సేనയെ నిందిക്കാൻ ഇവനാറ്. ఈ సైన్యము ఎదురుగా నిల్చడానికి ఈయన ఎవడు? അവിടുത്തെ രാജാവ് ഭയന്നിരിക്കുമ്പോൾ, అక్కడున్న రాజు భయపడుతున్నాడు. సైన్యం മുഴുവൻ ഭയന്നിരിക്കുമ്പോൾ, మొత్తం సైన్యము సామ్రాజ్యంలో ఉన్న సైన్యం అంతా భయపడుతున్నారు. దావీదు പറയുകയാണ്, దావీదు చూసి చెప్తున్నాడు, ఇవനെ കൊന്നു കളഞ്ഞാൽ നിങ്ങൾ എനിക്ക് എന്ത് തരും? ఇతన్ని చంపివేస్తే మీరు నాకేమిస్తారు? హల్లెలూయా. ఎంతమందికి అర్థమవుతుందండి? హల్లెలూయా. హల్లెలూయా. അവൻ പോരാടാൻ മനസ്സുള്ളവനാണ്. ఆయన పోరాడే ఒక మనస్సు కలిగిన వాడు. പറഞ്ഞു, హల్లెలూయా, ഇവിടെ പരാജയപ്പെടേണ്ടതല്ല. നമ്മൾ ఇక్కడ మేము ఓడిపోవాల్సిన వారము కాదు.
നമ്മൾ ദൈവത്തിന്റെ സേനയാണ്. మనము దేవుని యొక్క సైన్యమై ఉన్నాము. എനിക്കൊരു ദൈവമുണ്ട്. నాకొక దేవుడున్నాడు. ജയം നൽകുന്ന ഒരു കർത്താവുണ്ട്. జయమునిచ్చే ఒక దేవుడున్నాడు. ഹല്ലേലൂയ. അവനെ സേവിക്കുന്നവനാണ് ഞാൻ. ఆయన నన్ను రక్షించేవాడు. ഒരു ഗോലിയാത്തിനും തകർക്കാൻ പറ്റത്തില്ല. ఒక గోలియాతు కూడా ఆయనని ఏమి చేయలేడు. ഈ മനോഭാവം നിങ്ങൾക്കുണ്ടാകും. ఈ యొక్క మనస్తత్వం మనకందరికి కలిగి ఉండాలి. హల్లెలూయ. హల్లెలూయా. ഒരു പോരാടുന്ന ക്യാരക്ടർ ഇന്ന് പൽക്കാലം നിങ്ങൾക്കുണ്ടാകട്ടെ. పోరాడే యొక్క మనస్తత్వము స్వభావము మనకందరికి ఉండాలి. ആത്മീയമായ യുദ്ധം ചെയ്യുവാൻ തയ്യാറാകട്ടെ എന്ന് പൽക്കാലം. ఆత్మీయమైన యుద్ధము చేయడానికి మనము సిద్ధపడాలి. എങ്ങനെ? ఎలా? പിശാച് നിങ്ങളെ തകർക്കാൻ നോക്കുന്നിടത്ത് സൈലന്റ് ആയിരിക്കരുത്. సాతానుడు ఎక్కడైతే నిన్ను కృంగదీయాలో లేకపోతే మిమ్మల్ని ఏమి లేకుండా చేయాలని అనుకుంటున్నాడో అక్కడ మీరు ఆ యొక్క పోరాడాలి. ഹല്ലേലൂയ. హల్లెలూయ. ఎంతమంది విశ్వసిക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారండి? హల్లెలూయ. హల్లెలూయ. ఈ വർഷം ഒരു തീരുമാനം എടുക്കണം. ఈ యొక్క సంవత్సరం ఒక నిర్ణయం తీసుకోవాలండి. మరి ഞാൻ ആത്മീയമായി പോരാടുന്ന വർഷമാണ്. నేను ఒక ఆత్మీయంగా నేను ఒక పోరాడతాను. ആത്മീയമായി ഞാൻ പോരാടുന്ന വർഷം. ఆత్మీయంగా నేను పోరాడతాను. സ്പിരിച്വൽ വാർഫെയറിന്റെ സീസൺ ആണ്. ఒక ఆత్మీయమైన గోళము ఒక పోరాటం నేను చేస్తాను. హల్లెలూయ. హల్లెలూయ. അടുത്ത ദാവീദ് പറയാ. తర్వాత దావీదు చెప్పే మాట 17:36 వాయిക്കുമ്പോൾ అదే అధ్యాయంలో ഞാൻ വായിച്ചോളാം. ഞാൻ പറഞ്ഞു. నేను చెప్తాను. 36 వచనంలో ഈ അഗ്രചർമ്മിയായ ഫെലിസ്തൻ ജീവനുള്ള ദൈവത്തിന്റെ സൈന്യത്തെ നിന്ദിച്ചിരിക്കൊണ്ട് അവയിൽ ഒന്നിനെ പോലെയാകും. എന്ന് വെച്ചാൽ ആ മൃഗത്തിന് തുല്യമാണ് നീ. మరి ఈ సున్నతి పొందిన యొక్క మరి మనిషి ఒక మృగానికి సమానుడైన ఒక వాడై ఉన్నాడు ఈ యొక్క వ్యక్తి అంటున్నాడు అక్కడ. ആമേൻ. ഒരു സൈന്യവും രാജാവും പേടിച്ചിരിക്കുന്ന സ്ഥലത്ത് ఒక భాగంలో ఒక గుంపైన సైనికులు రాజు భయపడి ఒక దగ్గర కూర్చుంటున్నారు. ഒരു ബാലൻ പറയുകയാണ്. ఒక కుర్రాడు చెప్తున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇവൻ എനിക്കൊരു മൃഗത്തിന് തുല്യമാണ്. ఈయన ఒక మృగానికి సమానుడై ఉన్నాడు. ഇവൻ എനിക്കൊരു കാട്ടുമൃഗത്തിന് തുല്യമാണ്. ఈయన ఒక అడవి మృగముకి సమానుడై ఉన్నాడు. ഇവനെ എന്നെ ഏൽപ്പിക്കും, ഞാൻ കൈകാര്യം ചെയ്യാം. నాకు అప్పగించు, నేను చూసుకుంటా ఆ విషయంలో. കാരണം എനിക്കൊരു ദൈവത്തെ പരിചയമുണ്ട്. ఎందుకంటే నాకు ఒక దేవుడు పరిచయం ఉన్నాడు. എന്റെ ആടുകളെ സിംഹത്തിന്റെയും കരടിയുടെയും വായിൽ നിന്ന് രക്ഷിച്ച ഒരു ദൈവത്തെ എനിക്ക് പരിചയമുണ്ട്. నాకు దాయక దేవుడు సింహమును ఎలుగుబంటును అలాంటి వాటి నుంచి నన్ను వారిని తప్పించుకునే యొక్క అనుభవం దేవుడు నాకు ఇచ్చినాడు. నా చేతులు నాకు అప్పగించండి. ఆయన ഞാൻ അവന്റെ നാമത്തിൽ പുറപ്പെടും. నేను ఆయన నామములో అడుగు పెడతాను. ഇവനെ ഞാൻ കീഴടക്കും. ఇతని నేను లొంగదీస్తాను. దావీదు അന്ന് അങ്ങനെ പറഞ്ഞെങ്കിൽ ఆ రోజు దావీదు ఆ విధంగా చెప్పినట్లయితే സർവാധികാരിയായ ഒരു ദൈవం നിന്റെ ഉള്ളിലുണ്ട്. సర్వాధికారి అయిన దేవుడు నీలో ఉన్నాడు. പുതിയ നിയമ വിശ്വാസിയെ, నూతన నిబంధన కలిగిన విశ్వాసులారా, ఎఫెసీయుల లేఖనం 1-వ అధ్యాయం 23 മുതലുള്ള വാക്യങ്ങൾ വായിക്കുമ്പോൾ ఎఫెసీయులకు రాసిన పత్రిక 3వ అధ్యాయం 23వ వచనం నుంచి కింది వాక్యాలు చూస్తే അവനെ സകലത്തിനും മേലധികാരിയാക്കി, అతనిని సర్వాధికారుడిగా చేసెను. അവനെ സർവാധികാരിയാക്കി, అతన్ని సర్వాధికారిగా చేసెను. സകലവും അവന്റെ കാൽ കീഴാക്കി. ఆయన ప్రతిదిన ఆయన కాళ్ళ క్రింద കാൽ കീഴാക്കിയവൻ നിന്റെ ഉള്ളിലിരിപ്പുണ്ട്. ఆ కాళ్ళ క్రిందకు చేసిన ఒక వ్యక్తి నీలో నాలో ఉన్నాడు. അയ്യോ, നീ പിശാചിനെ తగర్చകൾ കൊണ്ടുവരുമ്പോൾ നീ സൈലന്റ് ആയിരിക്കരുത്. సాతాను నీ జీవితంలో ఇబ్బందులు తీసుకొస్తున్నప్పుడు నీవు మౌనంగా ఉండొద్దండి. నిరంతరമായി നിന്റെ ഫൈനാൻസിനകത്ത് പ്രശ്നങ്ങൾ കൊണ്ടുവരുമ്പോൾ നീ അടങ്ങിയിരിക്കരുത്. నిరంతరము నీ యొక్క ఆర్థిక విషయంలో ఆయన ఇబ్బంది తీసుకున్నట్లయితే, దిగజారి తీసుకొచ్చినట్లయితే నీవు మౌనంగా ఉండొద్దు. నిరంతరമായി നിന്നെ രോഗിയാക്കുന്നുണ്ടെങ്കിൽ നീ മൗനമായിരിക്കരുത്. నిరంతరముగా నిన్ను రోగిగా చేస్తున్నట్లయితే నీవు మౌనంగా ఉండొద్దు. నిరంతరമായി നിന്റെ ജീവിതത്തിനകത്ത് അസമാധാനം കൊണ്ടുവരുന്നുണ്ടെങ്കിൽ നീ മൗനമായിരിക്കരുത്. నిరంతరముగా నీ జీవితంలో సమాధానం ఇచ్చినట్లయితే నీవు మౌనంగా ఉండొద్దు. ഇന്ന് പകലിൽ ഒരു ആത്മീയ പോരാട്ടത്തിന് തയ്യാറാകണം. ఈ రోజు మొదలుకొని ఒక ఆత్మీయమైన పోరాటం పోరాడాలి. హల్లెలూయా. హల్లెలూయా. ఎంతమంది విశ్వസിക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారు? ఎంతమంది విశ్വസിക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారు? హల్లెలూయా. దావీదు പറയുകയാണ്, దావీదు చెప్తున్నాడు, ഇവൻ എനിക്കൊരു മൃഗത്തിന് തുല്യമാണ്. నాకు మృగానికి సమానుడై ఉన్నాడు. ജീവനുള്ള జీవము కలిగిన ദൈവത്തിന്റെ സേനയെ നിന്ദിച്ചവൻ ഇവനൊരു മൃഗത്തിന് തുല്യമാണ്. జీవము కలిగిన దేవుని యొక్క సైన్యమును నిందించిన వాడు ఈడు మృగానికి సమానుడై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. പുതിയ നിയമ വിശ്വാസിയെ, నూతన నిబంధన విశ్వాసులారా, നിനക്ക് പറയാൻ ഒത്തിരി കാര്യങ്ങളുണ്ട്. ఇలా చెప్పడానికి చాలా విషయాలు ఉన్నాయి. നീ ഒരു సాధారణ వ్యక్തിയല്ല. నువ్వు ఒక మామూలు వ్యక్తివి కాదండి. യേശുവിലായിരിക്കുന്ന ദൈവ പൈതലേ, క్రీస్తులో ఉన్న దేవుని బిడ్డ, പുതിയ സൃഷ്ടിയെ, నూతన సృష్టి అయిన వారలారా, നീ ഒരു സാധാരണ വ്യക്തിയല്ല. నీవు మామూలైన వ్యక్తివి కాదు. നീ പിശാചിന്റെ പ്രവർത്തികൾ നിന്റെ ജീവിതത്തിനകത്ത് അവൻ പ്രശ്നങ്ങൾ കൊണ്ടുവരുമ്പോൾ, പ്രതികൂലങ്ങൾ കൊണ്ടുവരുമ്പോൾ കണ്ണടച്ചിരിക്കരുത്. సాతానుని జీవితంలో ఇబ్బందులు, ఇక్కట్లు అనే విధంగా అవన్నీ తీసుకొచ్చినప్పుడు మీరు మౌనంగా ఉండొద్దండి.
എത്ര പേർ വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది అది నమ్ముచున్నారు? എത്ര പേർ വിശ്വസിക്കുന്നുണ്ട്? అది ఎంతమంది നിന്റെ నమ్ముచున్నారు? വാതിലുകളെ നിരന്തരമായി അവൻ അടയ്ക്കുമ്പോൾ നീ മൗനമായിരിക്കരുത്. నిరంతరముగా నీ యొక్క తలుపులు మూసివేస్తున్నట్లయితే అది మీరు చూసి మీరు మౌనంగా ఉండొద్దు. നിന്റെ വാതിലുകളെ നിരന്തരമായി അവൻ അടച്ചു കളയുമ്പോൾ നീ സൈലന്റ് ആയിരിക്കരുത്. నిరంతరం ఆయన నీ యొక్క ద్వారాలు మార్గాలు లేకపోతే తలుపులు మూసినట్లయితే మీరు మౌనంగా ఉండొద్దు. നിന്റെ വാഗ്ദത്തങ്ങളെ നിരന്തരമായി നീട്ടിക്കൊണ്ടിരിക്കുമ്പോൾ നീ മൗനമായിരിക്കരുത്. నిరంతరం నీ యొక్క వాగ్దానము లాగదీస్తున్నట్లయితే నీవు మౌనంగా ఉండొద్దు. എത്ര പേർ വിശ്വസിക്കുന്നുണ്ടെന്ന് പൽക്കാലം? ఎంతమంది నమ్ముచున్నారు? హల్లెలూయా, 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 హల్లెలూయా. ആത്മീയ യുദ്ധത്തിന് തയ്യാറാകണം. మీరు ఒక ఆత్మీయమైన యుద్ధానికి తయారవ్వాలి. దావీదు అడങ്ങിയിരിക്കാൻ తయారాയില്ല. ఆ దావీదు మరి మౌనంగా ఉండడానికి ఆయన మనస్సు ఒప్పుకోలేదు. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. നോക്കണേ നിങ്ങള്, మీరు గమనించండి, యుద్ధం ചെയ്ത് പരിചയമുള്ളവനല്ല దావీదు. దావీదు యుద్ధము చేసి యుద్ధంలో ఉన్న యొక్క అనుభవం లేదు ఆయనకి. ആമേൻ. చేసిన പരിചയമുള്ളവർ പേടിച്ചിരിക്കുക. ఇక్కడ ఆ యుద్ధము అనుభవం కలిగిన వారు భయపడుతూ പക്ഷെ కూర్చున్నారు. ദൈവത്തെ പരിചയമുള്ളവൻ ഇറങ്ങി പുറപ്പെടും. కానీ దేవుడు అనుభవం ఉన్న వాడు బయలుదేరాడు. ഹല്ലേലൂയ, హల్లెలూయా. വ്യത്യാസം കണ്ടോ? ఇక్కడ తేడా చూసారా? యుద్ధం ചെയ്ത് പരിചയമുള്ളവർ ഭയന്നിരിക്കുമ്പോൾ, యుద్ధము చేసి అనుభవం కలిగిన వారు పక్కన నిల్చుంటే, ദൈവത്തെ തന്റെ ജീവിതത്തിൽ അനുഭവിച്ചറിയുമ്പോൾ പറയാണ്, ഈ സേനയെ നിന്ദിക്കാൻ ഇവൻ ആരെ? మరి దేవుడు కలిగిన అనుభవం కలిగిన వ్యక్తి చూసి చెప్తున్నాడు, దేవునికి యొక్క సైన్యము ఎవరు ఎదురు నిల్చుంటారు అని సవాలేస్తున్నాడు. హల్లెలూయా. നിനക്ക് നിങ്ങളുടെ ആരാധിക്കുന്ന ദൈവത്തെ പരിചയമുണ്ടെങ്കിൽ, నువ్వు ఆరాధించే దేవుడు నీకు బాగా అనుభవం కలిగినట్లయితే നീ സൈലന്റ് ആയിരിക്കരുത്. నువ్వు మౌనంగా ఉండవు. പ്രശ്നങ്ങളുടെ മുമ്പിൽ നീ കണ്ണടച്ചിരിക്കരുത്. సమస్యల మధ్యలో నువ్వు కళ్ళు మూసి ఉండొద్దు. അവൻ പ്രതികൂലങ്ങളിൽ നിന്ന് പ്രതികൂലങ്ങൾ കൊണ്ടുവരുമ്പോൾ നീ മൗനമായിരിക്കും. ఆయన ప్రతి ఇక్కట్లు ఇక్కడి నుంచి ఆయన ఇస్తున్నప్పుడు నువ్వు మౌనంగా ఉండొద్దు. హల్లెలూయా, హల్లెలూయా. വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారు? പ്രതികരിക്കാൻ తయాറാകണം. మీరు దాన్ని స్వీకరిస్తున్నట్టు നീ ഒന്ന് പോരാടാൻ തയ്യാറാകണം. నువ్వు పోరాడడానికి తయారైతే നിന്റെ മുമ്പിൽ ചിലത് കീഴടങ്ങും. నీ ముందు కొన్ని మోకరిస్తాయి. യേശുവിന്റെ നാമത്തിൽ സംഭവിക്കട്ടെ. యేసు నామమున అది జరుగును గాక. നീ ആത്മീയ യുദ്ധത്തിന് തയ്യാറായാൽ, మీరు ఒక ఆత్మీయమైన యుద్ధానికి మీరు సిద్ధంగా ఉంటే, നിന്നെ నిరంతരമായി രോഗിയാക്കുന്ന സ്പിരിറ്റുകൾ നിന്റെ മുമ്പിൽ കീഴടങ്ങും. నిరంతరము నీ యొక్క రోగముని ఇబ్బంది పెట్టినట్లయితే నీవు పోరాడి ప్రార్థన చేస్తే అది నీ కళ్ళ ముందు అది మోకరిస్తుంది. നിരന്തരമായി നിന്റെ വാതിലുകൾ അടയ്ക്കുന്നെങ്കിൽ അത് തുറക്കപ്പെടും. నిరంతరము నీ యొక్క తలుపులు మూసివేయున్నట్లయితే అది తెరబడుతుంది. ఆమేన్. ഈ ഒരു മനോഭാവം നമുക്കുണ്ടാകണം. ఈ యొక్క మనస్తత్వం మనకు ఉండాలండి. ഈ ദാവീദിനുണ്ടായ ഒരു മനോഭാവം ഉണ്ടാകണം. ఈ యొక్క దావీదుకు ఉన్న మనస్తత్వం మనకు ఉండాలి. എന്നെ ഏൽപ്പിച്ചതിന് ഞാൻ വിട്ടുകൊടുക്കത്തില്ല. నాకు అప్పగించింది నేను వదిలిపెట్టను. എന്റെ നന്മയെ ഞാൻ വിട്ടുകൊടുക്കത്തില്ല. నాకు మేళ్ళు నేను వదిలిపెట్టను. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ, హల్లెలూయా, హల్లెలూయా. ഇവർ വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది ഒരു నమ్ముచున్నారు? വാക്യം കൂടെ വായിച്ച് ഞാൻ പ്രാർത്ഥിക്കാൻ ആഗ്രഹിക്കുന്നു. ఇంకొక వాక్యము చదివి నేను ముగించాలనుకుంటున్నాను. ശമൂവേലിന്റെ പുസ്തകം 30-ാം അധ്യായം 18-19 వాక్యం. మొదటి సమూయేలు గ్రంథము 30వ అధ్యాయము 18 నుంచి 19. അവിടെ ഇങ്ങനെ കാണുന്നു. అక్కడ ఈ విధంగా చూస్తున్నాము, అమాలేకీయులు അപഹരിച്ചു കൊണ്ടുപോയതൊക്കെയും ఏదైతే దొంగలించి ఉన్నారో తీసుకెళ్లిపోయారో ദാവീദ് വീണ്ടും കൊണ്ടു. దావీదు మరలా తీసుకొచ్చాను. అక్కడ మనం നോക്കണം. చూడండి, ఇక్కడ അമാലേക്കർ കൊണ്ടുപോയത് ഒന്നുപോലും വിടാതെ అమాలేకులు తీసుకెళ్ళింది ఒక్కటి కూడా వదిలిపెట్టకుండా അവൻ തിരിച്ചു കൊണ്ടുവന്നു. మరలా ఆయన లాక్కొని తీసుకొచ్చాడు. 2 ഭാര്യമാരെയും ദാവീദ് ഉദ്ധരിച്ചു. తన యొక్క భార్యలను ఆయన തിരിച്ചു കൊണ്ടുവന്നു, తీసుకొచ్చాడు. അവർ അപഹരിച്ചു കൊണ്ടുപോയതിൽ వారు ఏదైతే దొంగలించి తీసుకెళ్లి ఉన్నారో, ചെറുതാകട്ടെ വലുതാകട്ടെ, అక్కడ చిన్నదైనాను పెద్దదైనాను, പുത്രന്മാരോ പുത്രിമാരോ, కుమారులైనా కుమార్తెలైనా, കൊള്ളയടിച്ചു കൊണ്ടുപോയത് എന്താകട്ടെ, ఏదైనా వారు దొంగలించి తీసుకెళ్లారో അവനൊന്നും മടങ്ങി കൊണ്ടുവരായിരുന്നില്ല. ఆయన ఏది వదిలిపెట్టకుండా అన్ని తీసుకొచ్చాడు. അങ്ങനെ ഒരു മനസ്സ് അവനുണ്ടായിരുന്നു. అలాంటి ఒక మనస్తత్వం కలిగిన వాడు ദൈവം അവനെ ഏൽപ്പിച്ചതിനെ വിട്ടുകൊടുക്കത്തില്ല. దేవుడు ఏదైతే ఆయనకు అప్పగించి ఉన్నాడో అది అన్నిటిని కూడా ఏది కూడా వదిలిపెట్టలేదు ఆయన. ഇന്ന് പൽക്കാലം പരിശുദ്ധ പറയുന്നു, పరిశుద్ధాత్మ దేవుడు మీతో చెప్తున్నాడు. വിശ്വസിക്കും. ఎంతమంది నమ్ముతున్నారు? హల్లెలూయా, హల్లెలూయా. 2024 ఈ 2024 കർത്താവ് പറഞ്ഞ വാഗ്ദത്തങ്ങൾ, దేవుడు చెప్పిన వాగ్దానాలు, ആത്മീയ യുദ്ധത്തിനകത്ത് കയറി ఒక ఆత్మీయమైన యుద్ధంలోనికి మీరు ప్రవేశించి നീ അത് പ്രാപിക്കേണ്ടത് అది ആവശ്യമാണ്. మీరు పొందుకోవాల్సిన అవసరం നീ ఉంది. അത് പ്രാപിക്കേണ്ടത് ആവശ്യമുണ്ട്. నువ్వు పొందుకోవాల్సిన అవసరం ఉంది. ആരോഗ്യത്തിനകത്ത് അവൻ പ്രശ്നങ്ങൾ കൊണ്ടുവന്നെങ്കിൽ, నీ ఆరోగ్యంలో ఆయన యొక్క ఇబ్బంది తీసుకొచ్చినట్లయితే, നിന്റെ ഫൈനാൻസിനകത്ത് അവൻ പ്രശ്നങ്ങൾ കൊണ്ടുവന്നെങ്കിൽ, నీకు ఆర్థికమైన విషయంలో
ఆయన ఇబ్బంది നിന്റെ తీసుకొచ్చినట్లయితే, കുടുംബത്തിനകത്ത് അവൻ വിഷയങ്ങൾ കൊണ്ടുവന്നെങ്കിൽ, నీ యొక్క కుటుంబంలో ఆయన ఇబ్బంది നിന്റെ తీసుకొచ్చినట్లయితే, ബന്ധങ്ങൾക്കകത്ത് അവൻ വിഷയങ്ങൾ കൊണ്ടുവന്നെങ്കിൽ, నీ నీ రిలేషన్షిప్ లో ఆయన ఇబ్బంది తీసుకొచ్చినట్లయితే, സഭയ്ക്കകത്ത് അവൻ വിഷയങ്ങൾ കൊണ്ടുവന്നിട്ടുണ്ടെങ്കിൽ, సంఘంలో ఆయన ఇబ్బంది ഒരു తీసుకొచ్చినట్లయితే, ആത്മീയ പോരാട്ടത്തിന് തയ്യാറാകുവാൻ నీవు పోరాడడానికి సిద్ధపడితే, ഇന്ന് പകൽക്കാലം പരിശുദ്ധമ വിളിക്കുന്നു. ఈ రోజు పరిశుద్ధాత్మ చెప్తున్నాడు, ജീവിതവുമായി ബന്ധപ്പെട്ട് അവൻ വാതിലുകൾ അടച്ചു കളഞ്ഞെങ്കിൽ, నీ జీవితం సంబంధించింది ఆ యొక్క తలుపులు మూసినట్లయితే, ആത്മീയ യുദ്ധത്തിന് തയ്യാറാകുക. ఒక ఆత్మీయమైన యుద్ధానికి నువ్వు సిద్ధపడు. അത് മടങ്ങി വരിക തന്നെ ചെയ്യും. అది మరలా తిరిగి నీ അത് దగ్గరికి മടങ്ങി వస్తుంది. വരിക തന്നെ ചെയ്യും. మరలా తిరిగి నీ దగ్గరికే వస్తుంది. ഹല്ലേലൂയ. హల్లెలూయా. വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది నమ్ముచున్నారు? ആമേൻ. ఈ വർഷം നമ്മളോട് പറഞ്ഞു కర్తాവ്, ఈ యొక్క సంవత్సరం దేవుడు మనకు ముందుగానే చెప్పాడు, ഇത് ഡോറുകൾ തുറക്കുന്ന വർഷമാണ്. తలుపులు తెరిచే సంవత్సరము. പക്ഷേ ആത്മീയ യുദ്ധത്തിന് സഭ തയ്യാറാകുക. మీరు ఆత్మీయమైన యుద్ధానికి మీరు సిద్ధంగా ఉండాలి. సంఘం അലസതയുടെ സമയമല്ല. ఇదొక అలసటగా ఉండే సమయం కాదు. ആത്മീയ അലസത കാണിക്കേണ്ട സീസൺ അല്ല. ఆత్మీయమైన అలసట చూపించే సమయం కాదు. ആത്മീയ യുദ്ധത്തിന്റെ സീസണാണ്. ఆత్మీయమైన యుద్ధం చేసే కాలము. ഇത് ആത്മീയ യുദ്ധത്തിന്റെ സീസണാണ്. ఈ యొక్క ఆత్మీయమైన యుద్ధం ഒരു చేసే സ്പിരിച്വൽ కాలము. വാർഫെയറിനകത്തേക്ക് സഭ കയറുക. ఒక ఆత్మీయమైన యుద్ధములోనికి సంఘము ഒരു ప్రవేశించాలి. സ്പിരിച്വൽ വാർഫെയറിനകത്തേക്ക് കുടുംബങ്ങൾ കയറുക. ఒక ఆత్మీయమైన యుద్ధంలోనికి కుటుంబాలు ప్రవేశించాలి.